రవ్వల దుద్దులు రచన రజిత కొండసాని గారు పొద్దు బారడెక్కినాది చాటలో బియ్యం వేసుకొని చెరుగుతా దొండ్లోకి తొంగి చూసిన కోసానికి కట్టేసిన గొర్రెపాట్లు నెమరెత్తా ఉండాలి మా నాయన పట్టించిన పిల్ల గొర్రెది బాగా మేసి బలిసిన అది దేవర్లకి పండగలకి మంది రేటును కట్టినారు అయినా ఇయ్యలేదు మా ఆయనేమో లాభం అత్తా అంటే అట్నే పెట్టుకుంటావేందే ఏ రిదానా అమ్మి తగలెట్టు అంటూ ఏసడిస్తాన నేను మాత్రం ఊ కొట్లే అమ్మేసి రవ్వల దుత్తులు కొనుక్కోవాలని చిన్నప్పటి నుంచి కోరిక ఒక తూరైనా ఎట్టకపోతానా అని పట్టు పట్టినాను కూలోళ్ళు శాని శేనిక అడిగిపోయి పెద్ద ఇంత పొద్దు అయింది ఇంకా చేట పట్టుకున్నావా పొయ్యిలో అగ్గిప్పుడేస్తావు కూడెప్పుడు చేస్తావు అంటూ వెనకమాలే మా ఆయన సీనయ్య గెంతులేస్తా వచ్చినాడు బేరబేరా పొయ్యి కాడికి పోయి నిప్పులు ఎగరేసి ఎగేసి ఎసురు పెట్టేసినాను పొద్దులగా చేయాలా కసు ఒడాలా గొడ్లు మారిసి కట్టేసి ఒట్లగడ్డి కింద ఇదిలేయాలా ఇవన్నీ నేనే చేయాలా మా ఆయన పగలంతా పనికిపోయి రెక్కలిరక కట్టబడి మా పా మాపటేలకు ఇంటికొస్తే కాళ్ళు మొహం గడిగి నాలుగు పిడసలు కడుపు కేసి తొంగుంటే పొద్దు బారలెక్కి ఆగలిగుస్తాడు పొయ్యిలో కట్ల అంటే పక్కింటి అత్త చక్కా వచ్చినది సూడే లక్ష్మి మనం ఏల పొద్దు మీరేదాక రవ్వ అంత బంగారం మొహం చూడకపోతే పక్కింటి అక్కమ్మ చూడు ఆ లాయంతో పట్టుబట్టి రవ్వలు దొద్దులు కొనించుకుంటుందంట అంటానే ప్యానం సివుక్కుమన్నాది రాత్రి కళ్ళలో కూడా దుద్దులే కానొస్తుంటాయి వస్తుంటాయి గొర్రెపాట్లు పెద్ద అయ్యాక అమ్మేసి తెచ్చుకోవాల మనసు గట్టిగా నిలబెట్టుకున్నా ఎట్లయినా సరే అనుకుంది సాధించాం అనుకుంటా గంపకు సర్దెట్టి సేన్లోకి ఎళ్లబారిన కూలోళ్ళు కలుపు తీస్తాండారు ఘనెంపై గంప దించినాను తినడానికి వచ్చిన కూలో కూలొళ్ళు ఆళ్ళల్లో అచ్చమ్మక్క చెవుల వంకే నా సూప్ పోయినది దుద్దులు దగదగ మెరుస్తుంటాయి రెప్ప అరపకుండా చూస్తాడా దుద్దులు అంక అట్ట చూస్తావేంది దిష్టి తగులుతుంది అని అది అచ్చమ్మక్క దుద్దులు ఎంత అడిగాను నేను కూలేసేసిందంతా దీంట్లకే మొదలార్చిన వయస్సు సంధ్యాళైపో వాలిపోతూ ఉంటే ఇవన్నీ దేనికే అంటూ నెత్తి పొడిసి పొడిసి తీసిచ్చా మా సచ్చినోడు అంటూ అచ్చమ్మక్క అంటూ ఉంటే పక్కు మన్యారు అందరూ శానా బాగుండాయి నెగనెలాడుతుండే తెచ్చేసుకుందామని ఆ పొద్దు నుంచి యోచన చేస్తాండనే కానీ వేసింది లేదు పోయింది లేదనుకో అనేసి తాకంత మొహం పెట్టి అనియాను అందరూ దీన్ని నడుముచ్చినాక సద్దిగం పెట్టుకొని గట్లాంటి నడుస్తు గట్లంట నడుస్తూ ఉన్న మాటే కానీ అచ్చమ్మక్క సెవికేలాడుతున్న దుద్దులంకే మనసు పీకుతుండాలి పుట్టింటి వాళ్ళు ఇచ్చిన గొడ్డు గోదా అమ్మరాదని ఎవరో చెప్తే కుటకలు మింగినాను రబ్బల దొద్దుల కోరిక తీరాలంటారు ఒక్కటే దారి ఊళ్ళో సున్నపురాళ్ళ సినెంగట్రాముడు మూడు నాళ్ళ ఏడు మూడు నాళ్ళ నుంచి బంగా పోతా అంటాడు గొర్రె పొట్టి నీయమని రేపొద్దునే రమ్మని చెప్పాల యాదో ఒక రేటు కూసేస్తే ఆడికే కొలబెట్టాలనుకొని తిని పడకేసినాను ఆరు బయట పడుకొని జాము సుక్క ఎప్పుడు పొడుస్తుందా అని చూస్తామేళ్ళు కొన్నాను నిద్ర ఇంచు గుర్రాలే ఎట్లయినా పొట్టిని నమ్మేసి రబ్బరుద్దులు కొనుక్కోవాలి వేసుకొని బజారంట పోతా అంటే ఈది ఈదంతా నోట్లు ఎల్ ఎల్లబెట్టుకోవాలి అబ్బుర పోవాలి ఇలా ఆలోచిస్తూ ఉంటే సూర్య మీద కోడి రెక్కలు సూ పటా పటా కొట్టి కోతేసినది బిరక్కన లేచి పాకలో పరిగెత్తినాను గొర్రె పొట్టి కనబట్టలే ఇక్కడ రాయి గొర్రె పొట్టి కనపట్టలే అంటూ కోతెట్టినాను పరిగెత్తుకొచ్చినాడు మా ఆయన ఇసురు గట్టి చేత్తో పెట్టుకొని పాక చుట్టూ చూసినాం ఏడా కనపల్లలే దొంగలెత్తు పోయిర్రేమో రబ్బల దుద్దులు కొనుక్కుందామంటే బండి అంత ఆశ బట్ట బయలు అయిపోయా ఏడుస్తా కూర్చున్నాను కంట్లో నీళ్లు తుడిసే కొంగుకి లోకుపోయినట్టు తెల్లారులు ముద్దకుండా కూర్చున్నాను నీ దుద్దుల మీద వడ అట్లా ఏడుస్తా కూకొద్దే పంట ఇంటికి వస్తే తీసిస్తాలే పోయి కాసిన తింగిలి పొడు అంటా అంటాడు మా ఆయన ఈసారి గింజలు ఇంటికి వస్తే రబ్బల దుద్దులు కొనుక్కోవాలి బాగా కాళ్ళు ఎరగ కట్టబడితే బంట బాగా ఇదిలిస్తాదని నేను కూడా సేనులోకి ఉరికిపోయినా శనక్కాయల సెట్లు మోకాలు ఎత్తు పెరిగి సీకు పాదల్లాగా చక్కగా కాసి ఉంటే దిష్టిబొమ్మ నడిమి సేన్లో పెట్టినాం అమ్మయ్య ఈ తూరైనా రబ్బల దుద్దులు వేసుకోవచ్చని ఆనందం ఆటకెక్కించినాను దీపావళి పండగ చాలా ఇదిగా చేసినాం అమ్మవారికి నైవేద్యం పెట్టినాం సీర కట్టినాం నా దుద్దుల సంగతి మరిచిపోకని చెవిలో ఊదిన ఆయమ్మే నా ఆశ తీర్చాలే శనగసెట్లు పీకి వదిలేస్తా ఉంటే కుచ్చులు కుచ్చులు కాసిన కాయలను చూసి కండ్లు మెరుపులైనాయనుకో బాగా ఎండనిచ్చి కుప్పేద్దాం అనుకొని రెండు దినాలు రేపు పొద్దున్నే కుప్పేయాల ఆ రాత్రి సంతోషం సుక్కలంటే లాంటి కండ్రి వేయనీలేదు సరిగ్గా అర్ధరాత్రి పొద్దుకాడ తూరు పక్కన మెరిసిన ఒక్కొక్క సినుకు రాలతా ఉంటే గుండె సెలువైనది అయ్యో భగవంతుడా సెట్టు నానిపోతే కాయలు వస్తాయి రేటు పోవు అనుకుంటా ఎట్లా చేయాలో పాలుగోలే పొయ్యింట్లోకి బయటింట్లోకి కాలు కాలిన పిల్లిలా తిరుగుతూ ఉండాను పెడమంటూ ఉరుములు వచ్చేసరికి ఆశల మీద మన్ను కప్పెట్టేశాను వాన జోరుగా కురిసినది చెరువులు కొంటలు ఏకమైపోయి నెత్తిన గొడ్డ వేసుకొని సేను కడిగి పరిగెత్తాం వసేయి నువ్వు ఇంటికాడే పడుండు నేను చూసొత్తా అని మా ఆయన అంటన్నా నా వల్ల గాలే వెనకాలనే చిన్నగా పోయిన అంతా మునిగిపోయినది శాడకేసిన మడికెయ్యేలాగా శలకలన్నీ నీళ్ల సెలవులు అయిపోయినాయి రవ్వల దుద్దులు ఈ వంటకైనా ఈ పంటకైనా తెచ్చుకుందామని ఊవిళ్ళూరిన అంతా నీళ్ల పాలైనది సెట్టు కింద ఒక్కతే కూర్చొని ఆలోచిస్తున్నా ఎట్లన్నా సరే రవ్వల దుద్దులు వేసుకోవాలి అచ్చమక్క చూడు కూలీనాలిపోయి తెచ్చుకున్నారు నేను కూడా పోతా అనుకొని మా పొద్దున్నే వాళ్ళ వెనకంటి సాలమత్త మడికే ఎక్కేసి ఎళ్ళబారిన మా ఆయన చూసి నీ రవ్వల దుద్దులు మోజు కూలికాడ దాకా తీసుకుపోతా అంటే ఏందే ఇది వయసు పొద్దు దాటేసింది ఇంకా ఈ మొదల స్టెప్ కోరికేందే అంటూ ఆడిపోసినాడు అయినా ఆయనలే రవ్వల దుద్దుల కోసమే ఆ పని ఈ పని ఆనక అన్ని పనులు చేసిన ఎట్లయినా తిరునాళ్ళలోపు రబ్బల దుద్దులు నా చెవులకు ఏలాడాలా మెరిసిపోవాలా దుడ్లు బాగా కూడబెట్టినా కొడుకు సూర్యాడు చదువు సంకనెక్కి బేకారుగా తిరుగుతూ ఉంటాడు ఆడికి సేద్యం గీద్యం వచ్చి సావదు వ్యాపారం చేసే తలకాయ ఉన్నోడు కాకపాయ ఆడి సంగతి కాట్లో వేసి ఇది ఎంపించే అంటూ మా ఆయన ఎగురుతాన సెవిల్లో కూడా వేయాల సంక్రాంతికి తీయించిన సుక్కల సీర సింగారించి పెద్దమ్మని తోడుకొని రబ్బల దుద్దులు తీసుకోవడానికి పట్నం వెళ్ళమారినాం నా ఆనందం అంతా ఇంత కాదనుకో ఇంటి వెనకాలే సీల్ తోవలేపోతూ పట్నం సానా దగ్గర ఇద్దరం నడుస్తా పోతా ఉండం ఏమేలొచ్చి చిన్నప్పటి నుంచి దుద్దులు దుద్దులు అంటావు అంటాండావు ఒక తూరైనా తీసిందేదే మీ నాయన ఆనంది పెద్దమ్మ దుడ్డుంటే కదా నాయన కాడ రబ్బల దుద్దులు తీసిచ్చేకి రాత్రి పవళ్ళు దుమ్మునెత్తిన పోసుకున్న దమ్మిడి ఆదాయం లేదు కూలికింత బాలికెంత బోను దానికి ఎద్దిలా గిరగిరా తిరిగి పనిచేసిన సింతకింత మిగలకపాయ సింతాకంత కూడా మిగలకపాయ అని అంటూ నడుపుతున్నాం ఏంటి సర్లే అనుకుంటే తీర్తాయా పోతాయా అని అంది పెద్దమ్మ దావ మొత్తం వరి కంపలే చూసి చూసి అడిగేయాల సెంతోటి తాపు దాటి రెండు అడుగులేసినాం అంతే నా కొడుకు సూర్యగాడు పరిగెత్తుకొస్తా ఉన్నాడు అమ్మ అమ్మోయ్యి అంటూ బిరబెర వచ్చి నాయనకు నోట్లో బురుగు వచ్చింది కుక్కర తేగులు ఇచ్చిన కో కోడిలాగా తండ్లాడుతూ ఉన్నాడు భయ వేసి నీ పరిగెత్తుకొచ్చిన అని అన్నాడు కొడుకు ఓలమ్మో మళ్ళీ అట్లనే అయిందా పెండ్లైనా అప్పటి నుంచి అట్లా ఏ పొద్దుగాలే ఇంత అంతకుముందు అయ్యేది మా అయ్య మా అవ్వ ఉసురు పెట్టి మెల్లి చేసిన అది మళ్ళా రోగం తిరగబెట్టిందా అనుకుంటా దుద్దుల సంగతి దేవుడి కెరుక పరిగెత్తుతో ఇంటికి పోయినా మంచం మీద ఎల్లికిలా పడుకొని ఉన్నాడు శర్మం బాగా సెగ పుట్టిన అది నాటు వైద్యం దగ్గర తీసుకుపోతే బాగా పసరు కలయబెట్టి తాపించి రెండేసి వేలు తీసుకున్నాడు ఇంగ్లీష్ మందు మింగమంటే నాకు వద్దంటాడు రవ్వల దుద్దులు కానీ రాపెట్టుకున్న పైసలు మా ఆయన రోగానికి వెళ్ళిపోయాయి తిరునాళ్ళు ఇంకా శానా దినాలు లేదు దగ్గర పని అది ఎట్ట చేయాలో ఎంతో దిక్కుతో అసలే ఏదైనా సరే రె రవ్వల దుద్దులు తిరునాళ్లకు పెట్టాలా దేవుడు ఎన్నడూ తావెత్తడో ఎందు అనుకుంటా కూకున్న ఇంట్లో కూసుకొని కూసానికి అనుకొని ఎవరో భుజం తప్పినట్టయితే తలెత్తి చూసిన మా ఆయన గట్ట దిగాలెట్టి కూచో మాకే పాపం నీ బాధ చూస్తా అంటే ప్రాణం తరుక్కుపోతుంది రవ్వల దుద్దులు పెట్టుకోవాలనే ఆశ తీరకపోతుండాలి సంతోషంగా ఎళ్లబారుతావు తీరా ఆశ తీర దాని తీరుతుంది అనంగా ఏదో ఒకటి అడ్డొచ్చి పడతా ఉంది దేవుడున్నడే పో పోయి అన్నం కాడికి అన్నం కడి తిని పొద్దు దాటిపోతుండది అని అంటుంటే కండ్లల్లో నీళ్లు తిరిగాయి నాకే కాదు ఆయనకు కూడా నేను రవ్వల దుద్దులు పెట్టుకుని తిరుగునాడకపోతుంటే చూడాలనుంది అందుకే అంత బాధపడతా ఉండడు ఆ పొద్దు లేచి పనులన్నీ చేసేసి బొబ్బ చేసి మా ఆయనకి కొడుక్కి పెట్టి వాళ్ళు తిన్నాక పుట్టింటికి వద్దామని బయలుదేరిన వాళ్ళకి కానీ ఎక్కడి నుంచి వస్తాయి లెక్కలు రవ్వల దుద్దుల కోసం అంత దూరం పోవాలన నేనే ఏదోడు చేసుకొని ఇత్తాలే అనే సేనయ్య పెండ్ల రబ్బల దుద్దులే అనేసినాదంటే నాకు కానీ పేరు రాదా చెప్పు అని మా ఆయన మాటలకి పాణ్యం లేచొచ్చిన ఇరుటైంది ప్యానం కన్నుల్లో ఆనందం ఎగజమినది మా ఆయన సావుకారి బసవప్ప తాకి పోయి వడ్డీకి దుడ్డు తెచ్చినాడు ఇవిగా తీసుకోపోయి తెచ్చుకో అంటూ దుడ్లు నా చేతికిస్తూ ఉంటే ఇంకా నా కోరిక తీరిపోయినదని దండిగా సంబరపజ్ఞానం పెద్దమ్మను తోడుకొని పట్నం వెళ్ళబారిన పట్నం అంతా తిరిగి తిరిగి రబ్బల దుద్దుల కోసం పోయిన తాపల్ల తిప్పి తిప్పి చూసినాం నచ్చక ఇంకో తానికి పోయినాం సుమారు పది అంగళ్ళు తిరిగినాం ఎలా కుదరలే పెద్దమ్మ నచ్చింది సిక్కేదే బరువు వద్దనుకునేవి దండిగా ఉంటాయి ఏందో అని అంటే అవునే ఇన్నాళ్ళంతా దుద్దులు కొనుక్కోవాలని నానాయాతన పనియావు ఇప్పుడైతే సరైన దుద్దులు సిక్కదే కట్టమైనది అనుకుంటూ నడుపుతున్నాం బాగా తిరిగి నీళ్లు డప్పికొని ఒక తావకాడ నిలబన్యాం చిరుతిండిలు అమ్మే గుడిసెలో నీళ్లు అడిగితే గుట్టుక నీళ్లు కావాలంటే ఎంతైనా కొనుక్కోవాలంట ఏం కాలం వచ్చిందో ఏమో అనుకుంటా పోయినాం ఓ సేటు దగ్గర రవల దుద్దులు కుదిరినాయి రేటు గట్టి సరిపోతాయో లేదోనని ఏసీ చూసి తీసేసిన రవల దుద్దులు ఎట్టుకుంటే ఎంత బాగా కానత్తండావే లచ్చి మీ ఆయన చూడల్లా మురిసిపోతాడు పెద్ద మనగానే సిగ్గు సింత సిట్ ఎక్కిందనుకో బేరవాడి కొనుక్కొని ఇంటికి బయలుదేరాం మొదట మా ఆయనకే చూపించాలా మొదట మొదటనే ఊళ్ళో వాళ్ళ కళ్ళు పడే దిష్టి తగులుతుంది రేపే తిరునాళ్ళు దేవుడు నా బాధసు లేక కోరిక తీర్చినాడు బిరిగ్గా రవ్వల దుద్దులు పెట్టుకుందామని బెరబెర ఇంటికి పోయాను ఇంటి ముందర జనాలు గుంపుగా నిండానున్నారు మా ఇంటి కాడ ఎంత గుమిది నారింది అనుకుంటా పోయి చూసిన కొడుకు తాళ్ల మంచం కోళ్ళు పట్టుకుని ఏడుస్తూ ఉన్నాడు మా ఆయన మంచంపై పడుకున్నాడు నన్ను చూడగానే కొడుకు ఎక్కిళ్ళ పెట్టి ఏడుస్తా పరిగెత్తుకొచ్చినాడు అమ్మ నాయన చచ్చిపోయాడే ఈ మాట కొడుకు అంటానే కండ్లంటే నీళ్లు కారిపోయినాయి కొనుక్కొచ్చిన రబ్బల దుద్దుల ఆడనే జారిడిచి మా ఆయనపై పడి బోరున మొత్తుకున్నాను పాపం రబ్బల దుద్దులు పెట్టుకోవాలని ఎంత ఆశ పెట్టుకున్నదో పిచ్చిది కడసారికి తీరకుండానే పాయ అంటూ పెద్దమ్మ ఏడుతూ ఉంటే ఊరు ఆడోళ్ళందరూ ఆడవాళ్ళందరూ నీళ్లు నీళ్ళు పెట్టుకున్నారు పోయాక రబ్బల దుద్దులు ఉంటేనే ఊడితేనే అనుకుంటా ఓ తారి తూరి రబ్బల దుద్దులకే చూసినాను మట్టిలో పడిపోయిన దుద్దులు నిగనిగా మెరుతుంటే కన్నులు తేలేసినాను పాపం రబ్బల దుద్దుల మోజు తీరకపాయ వేసుకునే భాగ్యం లేకపాయ అప్పులు తీరుతాడా మొగోనికి దినాల్ చెత్తాడా ఒట్టి పిచ్చిది అనియారెవరో కొన్ని కోరికలు అలాగే తీరవండి కొంతమందికి అది తీరదామన్నా ఎన్ని ఎంత మొగ్గుడు ఎంత ప్రయత్నం చేసినా చివరికి ఆయన కూడా వెళ్ళిపోయే పరిస్థితి వచ్చింది నిజంగా ఆ రవ్వల దుద్దుల కోసం ఆ అమ్మ పడినటువంటి ఆశ ఆమె పడినటువంటి బాధ ఆమె పడినటువంటిది ఆరాటం నిజంగా కడుపులో ఏదో రకంగా దేవినట్టుగా ఉందండి నాకు కూడా ప్రతి ఆడది ఇలాగే కంగారు పడుతూ ఇలాగే కష్టపడుతూ చిన్నదానికోసం ఆరాటపడుతుంది ఆ చిన్నదాని కోరిక కూడా చిన్న కోరిక కూడా తీర్చలేక భర్త ఫెయిల్ అవ్వటం తర్వాత ఫీల్ అయ్యి ఆ బాధ చూడలేక తీసుకురావటం చివరి కథ స్వర్గానికే వెళ్ళిపోవటం నిజంగా చాలా బాధ కలిగిస్తూ ఉంది ధన్యవాదాలు థ్యాంక్ యూ